నమస్తే, వెల్కమ్ టు క్లూ టుడే న్యూస్. ఈరోజు బీఆర్ఎస్ వర్కింగ్ పార్టీ ప్రెసిడెంట్ పద్యా నాయక్ ఆధ్వర్యంలో కేటీఆర్ బర్త్డే సెలబ్రేషన్ జరుపుకున్నారు. మొక్కలు నాటే కార్యక్రమం జరిగింది. కార్యక్రమానికి ముఖ్య అతిథిగా రాష్ట్ర ఫుడ్ కమిషన్ చైర్మన్ గోలి శ్రీనివాస్ రెడ్డి, ఉప్పల వెంకటేష్ బీఆర్ఎస్ పార్టీ ఆధ్వర్యంలో కేటీఆర్ బర్త్డే సెలబ్రేషన్స్ జరుపుకున్నారు. కార్యక్రమంలో గంప వెంకటేష్, చుక్కా నిరంజన్ గౌడ్, కమటం వెంకటయ్య, కృష్ణవేణి దాబా శ్రీను, సరిత పంతు నాయక్, ఖలీల్ బాయ్, గుత్తి బాలస్వామి, ఉప్పుల రాములు, వడ్డే వెంకటేష్, పసుపుల సాయిలు, లండమ్మ యాదయ్య తదితరులు బీఆర్ఎస్ కార్యకర్తలు పాల్గొన్నారు.